안녕하세요. 제가 오늘 이루어질 수 없는 사랑 노래 남구만이라는 이런 노래를 유튜브에 올렸더니 화면에서처럼 이런 가사를 넣었습니다. 이러한 가사에 노래방 자막을 넣었어요. 색깔이 바뀌죠. 보세요. 노란색에서 다른 색깔로 노래가 나오면서 이렇게 바뀝니다. 지금 현재 노래는 제작권 때문에 음을 제가 죽여버렸습니다. 그래서 이러한 자막을 노래방 자막으로 넣는 방법에 대한 질문이 들어와서 거기에 대한 노래방 자막을 쉽게 넣는 방법에 대한 설명을 드리고자 합니다. 물론 가사도 자동으로 이렇게 집어넣는 방법에 대한 설명도 동시에 하겠습니다. 노래방 자막 넣는 방법 지금부터 강의해 드리겠습니다. 지금부터 노래방 자막을 넣는 방법을 본격적으로 설명드리겠습니다. 노래방 자막을 캡컷에서 넣는 방법을 구현해 보겠습니다. 캡컷 앱을 터치합니다. 터치해서 하단에 편집이 선택되면은 이와 같이 새 프로젝트가 뜹니다. 이 새 프로젝트를 터치합니다. 터치해서 여기에서 동영상을 하나 가지고 있습니다. 동영상을 제가 이것을 터치해서 가져왔습니다. 이게 이렇게 가져왔어요. 그리고 아래쪽에 추가를 터치합니다. 추가를 터치했어요. 그러면 이 곡을 잠시 프레이 해보면요. 제작권 때문에 잠시 프레이 했어요. 여기에 전주곡이 나온 다음에 1절이 시작됩니다. 너에 이렇게 나오죠. 그래서 제작권 관계로 잠시 프레이 했어요. 여기서 자막을 자동으로 넣은 다음에 그 자막을 노래방 자막으로 바꾸어 보겠습니다. 자동으로 자막을 넣기 위해서는 이와 같이 동영상 속에 음악이 들어 있어도 되고요. 동영상을 따로 가져오고 음악을, 오디오를 추가해서 음원을 이렇게 추가해도 됩니다. 언어를 해도 돼요. 그래서 자기가 원하는 곡을 이렇게 가져온 다음에 자동 자막을 넣으려면 텍스트를 터치합니다. 텍스트를 터치해요. 텍스트를 터치하면 여기에 여기 보시면 이렇게 조금 이동하겠어요. 보면 하단에 텍스트가 선택된 상태에서 자동 가사를 넣으면 안 됩니다. 여기에는 한국어가 없어요. 그래서 자동 캡션 이것을 터치해야 한국어 노래에 대한 자동 가사를 넣을 수 있습니다. 그리고 여기에서 자동 캡션을 터치합니다. 자동 캡션을 터치한 다음에 여기에 한국어가 반드시 선택되어야 돼요. 한국어가 한국어를 화살표를 터치하면 여러 하나의 언어가 이렇게 나옵니다. 이 중에서 한국어를 선택한 다음에 뒤로 가기를 터치합니다. 그래서 여기 한국어가 선택이 되어야 됩니다. 그 다음에 다음에서 생성해서는 이것은 자동적으로 캡컷이 알아서 선택해 줍니다. 그래서 이것은 선택할 여지가 없어요. 그 다음에 하단에 중간에 이것은 다 무시하세요. 무시. 그 다음에 하단에 생성이라고 했죠. 이 생성을 터치합니다. 생성을 딱 터치해요. 그러면 캡션 생성 중에 퍼센티지가 나오죠. 그래서 생성이 되고 있습니다. 생성이 다 되면 자막이 뜨겠죠. 그러면 생성됨 이렇게 해서 자막이 생성되었습니다. 그러면 이렇게 미리 보면 여기 자막이 생성되어 있죠. 아래쪽에 자막이 생성되어 있어요. 계속 진행해서 보면 메마른 나의 입술 여기도 자막이 생성되어 있죠. 그래서 쭉쭉 다 생성이 자동으로 생성됩니다. 그런데 이 자동 자막은 가사를 자동으로 한국어 가요에 대한 자막을 넣는 것은 캡컷이 가장 정확하게 하더라구요. 여기에 너의 침묵에 나오는 이것을 화면에서 조금 크게 늘립니다. 이렇게 크게 늘려서 가운데 좀 가서 편집 편의상 이렇게 가져옵니다. 가져온 다음에 글자에 대한 편집을 끝난 다음에 노래방 자막을 바로 넣어 보겠습니다. 이렇게 선택이 된 상태에서 스타일을 터치합니다. 아래쪽에 스타일을 터치해서 스타일을 먼저 터치한 다음에 여기 글꼴을 정합니다. 여기에 대한 강의는 과거에 대해 해본 적이 한 적이 있기 때문에 빠르게 진행하겠습니다. 그래서 글꼴이 선택된 상태에서 한국어를 터치합니다. 한국어를 하잖아요. 가요는 한국어 선택된 상태에서 여기 여기 폰트 서체를 선택합니다. 서체는 자기가 원하는 대로 하면 됩니다. 저는 이런 서체를 선택했어요. 그 다음에는 스타일을 선택합니다. 스타일을 터치하면 여기에 색깔을 정할 수 있어요. 이 색깔이 쭉 있죠. 색깔을 이거 왼쪽으로 밀면요 굉장히 많이 나옵니다. 여기서 저는 이 색을 선택하겠습니다. T자 노란색을 터치하면요 이것을 선택하면 여기에 노란색이 이렇게 형성이 됩니다. 여기에 꼭 해야 될 것은요 획을 꼭 정해서요 획이란 것은 뭐냐면 윤곽선입니다. 키는 맞을 때 윤곽선에 해당되요. 획을 딱 선택하면 여기 검은색이 선택되어 있어요. 여기에는 너비가 있어요. 너비는 폭을 말합니다. 그래서 지금 움직이는 원이 봐 있죠. 이것을 오른쪽으로 갈수록 저 위에 긁어보세요. 화면에 이렇게 윤곽선이 강해집니다. 그래서 자기가 취향대로 적당히 이렇게 갖다 놓으면 됩니다. 이렇게 선택하고서 그다음에는 이렇게 선택한 다음에 그 다음부터 노래방 자막을 넣는 방법을 지금부터 설명하겠습니다. 자 이와 같이 글자 세기라던가 폰트 그리고 획 윤곽선을 선택한 다음에 설정한 다음에 노래방 자막을 넣으려면요 하단에 이 텍스트가 아무거나 선택합니다. 어느걸 해도 돼요. 어느걸 선택해도 돼요. 그러면 하나만 선택해서 하면 다른 것도 다 바뀝니다. 선택된 상태에서 여기 스타일을 터치합니다. 아래쪽에 스타일을 터치한 다음에 이렇게 쭉 움직이는거 여기 움직이는 여기에서 애니메이션을 터치합니다. 애니메이션을 터치해서 노래방 자막을 넣어보겠습니다. 애니메이션을 터치하면 여기에 인 니꼬 아웃 반복 캡션 이렇게 4가지가 있습니다. 이 중에서 이 인을 선택합니다. 인이 선택되면 이와 같이 기본적으로 인이 선택되어 있어요. 글자가 약간 하얗게 보입니다. 활성화 돼요. 그래서 인이 선택된 상태에서 그러면 자동 캡션에 적용해가 체크가 되어 있죠. 이렇게 체크되어 있으면 체크 안하면 이렇게 되면 이 글자 하나만 되는거에요. 근데 자동 캡션에 적용하면 모든 자동 캡션에 다 선택이 됩니다. 그래서 이것을 반드시 터치가 되어 있어야 합니다. 기본적으로 터치되어 있어요. 그런 다음에 하단에 보시면 이렇게 위로 위로 위를 올리면 굉장히 많아요. 인에서 여러가지 선택할 수 있는 옵션 메뉴가 굉장히 많아요. 그 중에서 이렇게 위로 올리면 쭉쭉 올라가면 좀 노래방 자막을 여기서 찾아서 집어넣으면 됩니다. 상당히 아래쪽에 있어요. 아래쪽으로 이렇게 쭉 내려가면요. 쭉쭉 내려갑니다. 이렇게 하나하나 찬찬히 보세요. 찬찬히 보시면 여기에 더 내려가야 되겠네요. 쭉쭉 내려갑니다. 이게 찾기가 좀 거에요. 자 여기에서 지난번에 설명한 통통 튀는 음표 바로 위에 노래방이라는 것이 있습니다. 이게 이 노래방을 찾아서 선택합니다. 노래방을 찾아서 선택을 했어요. 그러면 보세요. 이 노래방 자막을 선택하면 아래쪽에 노래방에서 지금 노란색이잖아요. 노란색에서 그 색깔을 변하게 선택하게 할 수 있는 색깔을 선택합니다. 이렇게 가면서 선택하면 돼요. 여기에서 저는 보다 더 분명하게 하기 위해서 이렇게 블루를 네이비블루 색깔을 선택하겠어요. 이걸 딱 선택하면요. 화면에 보세요. 아 너무 진해서 화면에 보니까 별로 안 좋네요. 그래서 이것은 다른것으로 좀 바꿔 보겠어요. 약간 얇은것 여기 하니까 요거죠. 요 색깔을 제가 선택했어요. 선택하고서 중요한 것은 지금 밑에 보세요. 화면이 움직이는거 있죠. 이게 노래방 자명이 될 때 색깔이 바뀌는 그 속도를 말합니다. 이걸 최대한도로 해주세요. 가능한 최대한도로 해주세요. 최대한도로 최대한도로 해주고 써 다음에 저장을 합니다. 저장을 하세요. 저장을 합니다. 지금 저작권 때문에 다른것도 이렇게 바뀌는데 제작권 때문에 음소거를 하고서 보겠습니다. 음소거 여기 있죠. 음을 계속 틀면요. 노래를 틀면 제작권 위반으로 뜹니다. 유튜브에서. 그래서 음소거를 터치해서 음소거를 해제했어요. 그리고서 여기에 여기서 아까 그리로 가서 너의 침묵이 시작되잖아요. 프레이 해볼게요. 프레이하면 노래방 자막이 여기에 적용되어서 글자색이 바뀌죠. 이렇게 바뀌고 있습니다. 이렇게 바뀌죠. 이와 같이 이와 같이 노래방 자막을 누를 수 있습니다. 그러니까 애니메이션의 인 애니메이션에 가서 노래방 자막을 선택해서 시간을 최대로 늘려주면 그 엄마 음가 가사 노래와 글자가 맞아 들어가게 됩니다. 이상 노래방 자막을 캡컷에서 어떻게 적용하는지에 대한 설명을 드렸습니다. 구독 좋아요 부탁드립니다. 감사합니다. 고맙습니다. 감사합니다. 고맙습니다. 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 고맙습니다.